จาติว่าเป๋นน้ำ ก็ลังว่าบ่หล่อนเขียมป๋า จาติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลังว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลังว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจั้งประมาทดูแควน เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ ได้นำรายก๋านเอามาอู้จ๋าพบปะกับบรรดาต้านสาธุชนกั๋นแถมครั้งนึ่ง เป๋นประจ๋ำในทุกๆ ค่ำคืน หากบ่ติดศาสนกิจตังใด วันนี้เป๋นวันโกน พรุ่งนี้เป๋นวันพระ วันพระวันศีล ศรัทธาใก้บ้านไหน ใก้วัดใด ก็ไปร่วมทำบุญสุนตานกั๋นได้ในแต่ละวัดในแต่ละวา หากว่าศรัทธาญาติโยมติดภารกิจศาสนกิจ เฮาก็ไหว้พระไหว้เจ้าตี้บ้านตี้จอง ใส่ข้าวพระเจ้าหื้อเรียบร้อย เนาะ ตั้งจิตตั้งใจ๋ไหว้พระสมาทานศีลคนเดียว อันนี้ก็ได้ แต่ถ้าหากปอว่ามีเวลาก็มาวัดมาวา ลวดในก๋านอนุเคราะห์อุปถัมภ์ ถวายข้าวจังหันพระสงฆ์องค์สามเณรในแต่ละวัดแต่ละวา ในวันพรุ่งนี้ก็เป๋นวันพระวันศีล ก่อนตี้จะได้เข้าวัสสา ปี๋นี้เข้าวัสสาในวันตี้ 10 วันตี้ 11 ในเดือนกรกฎาคม ก็เหลือเวลาแหมบ่ากี่มื้อกี่วัน ก็จะเป๋นหน้าเทศกาลงานเข้าวัสสา ช่วงนี้นั้นพระเจ้าพระสงฆ์เปิ้นก็ บางต๋นบางองค์จัดไปถวายตานเตียนวัสสา ปาศรัทธานาบุญไป บางต๋นก็ไปขึ้นเหนือ บางต๋นก็ล่องเรือตังใต้ บางต๋นก็ไปตังภาคอีสาน บางต๋นก็กิ๋นก็ตานตี้วัดตั๋วเก่า ถ้าหากว่าเปิ้นไปกิ๋นไปตานตังใดเหนือตกออกใต้ เฮาก็อนุโมทนาสาธุ บางคนบ่าอั้นเปิ้นจวนกั๋นไปตอดไปทำบุญไปถวายเตียน หาว่า โอ้ บ้านตั๋วก็มี บ่าตานไปบ้านเปิ้น นี่ ตานบ้านเปิ้นติ๊กๆ ย้ายครอบย้ายครัวไปอยู่ปู๊นเหียลอ ต๋ายไปจะเอาตุ๊เจ้าไหนมาสวด ว่าจะอั้นว่าจะอี้ ถ้าอย่างอี้มันบ่ได้บุญ ศรัทธาญาติโยมตังหลาย บ่ว่าจะอยู่ตี้ไหนวัดใด ทำไปเต๊อะ ถือว่าเป๋นบุญเหมือนกั๋นทั้งนั้นนะ เป๋นบุญเหมือนกั๋นทั้งนั้น ก็ขนาดไอ้ตั๋วว่านี่ บ้านตั๋วเก่ามันยังบ่ฮอมสักบาท เฮานี่โหมฮอมเหียกู้งาน มันเมินๆ ฮอมอย่า บ้านเฮาเฮาก็ตาน วัดอื่นเฮาก็ตาน ไปเป๋นหยัง ก็ถ้ามากุ้มเข้าวัดใผวัดมันแล้ว วัดตี้เปิ้นมีศรัทธาน้อยแล้ว เปิ้นจะแป๋งจะสร้าง เปิ้นจะเยียะหยัง เปิ้นจะอยู่จะกิ๋นกั๋นอย่างใด เนาะ ฉะนั้น ใผไปกิ๋นไปตานตังใด อนุโมทนายกมือตานสานมือกอดต่อมือไหว้เอาเต๊อะ อนุโมทนากับเปิ้น เฮาไปตานเตียนตังเหนือบ่ โอ้ สาธุเน่อ ไปบ่ได้ อนุโมทนาตวยเน่อ มี 10 ฮอม 10 ก็มี 20 ฮอม 20 ไป มีเต้าใดก็ฮอมไปเต้าอั้น เปิ้นไปตางใต้ก็สาธุอนุโมทนาตวยเน่อ อย่างเอี้ย ก็ถือว่าได้บุญเหมือนกั๋นเนาะ เพราะว่ามันเถิงเติงเทศกาลหน้าใผหน้ามันแล้ว ตานเตียนเน่อ ส่วนตี้วัดโบสถ์น้ำดิบนี่ก็ เน้นไปตางโซลาร์เซลล์เป๋นหลัก เน้นไปตางโซลาร์เซลล์เป๋นหลัก แต่ว่าใผจะมาตานเตียนได้อยู่ก็ได้อยู่ อาตมาภาพก็บ่ได้ขีดได้ห้ามอย่างใด แต่ว่าสานี่ก็ยังบ่หันมีมาสักเล่มเตื้อเนาะ เพราะว่าวัดบนนี่มันอยู่ไก๋ ศรัทธาญาติโยมตังหลายเนาะ แล้วก็บ่ได้วัดตี้มันอยู่ใก้ในเมือง บ่ได้อยู่ใก้ตางหลวง แล้วก็บ่มีอะหยังมันดัง ตุ๊เจ้าก็ อ๋อ ตุ๊เจ้าบ้านนอกเยียะ เฮาก็ต๋ามบุญต๋ามบารมี ถ้าไปอย่างวัดหนองโกง อี้ยังแควนก่ะ โอ้ วัดหนองโกงสันก๋ำแปงนี่เตียนป้อมมีตี้เก็บ กู้วันนี้สตางค์ยังเอาใส่ปิ๊บซ่อนไว้เป๋นตี้เป๋นตี้ โอ้ เล่าขวัญเจ้าอาวาสเปิ้นมาแต๊กว่า เจ้าอาวาสเปิ้นมาแต๊ ท่านปรเมศ มณีวรรณ อันนี้แซวเปิ้นเล่นบ่ได้เนาะ หันเปิ้นมาแต่กี้ละ เอาละ ศรัทธาญาติโยมสาธุชนทุกท่าน ก็ยังอยู่ในก๋านประกาศข่าวบุญข่าวกุศล ในก๋านไหว้สาบูรพาจารย์ประจ๋ำปี๋ 2568 ของอาตมาภาพ ในวันอาทิตย์ตี้ 6 เดือนกรกฎาคมเนาะ แล้วก็ปี๋นี้พิเศษเพราะว่าเวียนมาบรรจบครบ 10 ปี๋ ในก๋านตี้จัดพิธีไหว้สาบูรพาจารย์ และมีพิธีหุงน้ำมันมนต์ ในด้านเมตตามหานิยม ในปี๋นี้ได้รับเมตตาธรรมจากหลวงป้อท่านพระครูโสภณ บุญโญภาส หลวงป้อพระครูบาจง อุปละวัณโณ แห่งวัดศรีสว่าง อำเภอหางดง จังหวัดเจียงใหม่ แล้วก็พระมหาเถระท่านพระครูสุนทรปัญญารัตน์ วัดป่ารกฟ้า ตี้ได้อังคาราธนา มาเป๋นสงฆ์ในก๋านประกอบพิธี แล้วก็ยังมีพิธีกรรมลงคำ สำหรับท่านที่อยากจะลงคำหรือว่าลงนะหน้าทอง ตั้งแต่เวลา 9 โมงเกิ่งไปจนถึงบ่าย 2 โมงเต้าอั้น ในวันตี้ 6 ในเดือนกรกฎาคม แล้วในก๋านนี้อาตมาภาพก็ประกาศบอกเอิญเจิญจวนศรัทธาได้ร่วมงานบุญงานกุศล เป๋นเจ้าภาพกัณฑ์เตศน์ เป๋นเจ้าภาพสังฆทาน เจ้าภาพกัณฑ์เตศน์นี่ครบแล้วสองกัณฑ์ กัณฑ์ละ 1,500 บาท เจ้าภาพสังฆทานก็ยังเหลือแถมหลายกัณฑ์อยู่เนาะ ท่านอาจารย์ปรเมศวันนี้ไปเผาศพลุงแซมสู้ซ่า เปิ้นเอามาเผาตี้วัดพระนอนขอนตาลแม่นก่อ ท่านอาจารย์ปรเมศ ถ้าหากว่าฟังข่าวบ่ผิดนะ หรือว่าเปิ้นเผาอยู่ตี้สะเมิง แต่หันไปกั๋นตี้วัดพระนอนขอนตาลศักดิ์สิทธิ์เนาะ ก็จะขออนุโมทนาประกาศรายจื้อรายนามท่านที่ร่วมทำบุญแล้วก็ออกโรงทาน อาตมาภาพรับโรงทานตวยเนาะ ปี๋นี้อาหารก็ได้ น้ำดื่มก็ดีเนาะ ของหวานไอศกรีม ถ้าใผบ่ได้มาอยากจะออกโรงทานก็ร่วมกั๋นได้เนาะ อนุโมทนาท่านที่มีรายจื้อดังต่อไปนี้ที่ได้ร่วมบุญกับอาตมาภาพเนาะ แม่เลี้ยงจำเรียงแกรน และนางสาวกรองทองกันทมูล อันนี้รับเป๋นเจ้าภาพกัณฑ์เตศน์สองกัณฑ์เรียบร้อย อนุโมทนาคุณหมอฉวีวรรณ ปันวารี เจ้าภาพกัณฑ์เตศน์หนึ่งกัณฑ์ อนุโมทนาแม่ผ่องฉวีปาลี เจ้าภาพสังฆทาน เจ้ากัณฑ์เตศน์ เจ้าภาพสังฆทานหนึ่งกัณฑ์ หนึ่งสัง อนุโมทนาคุณโยมสุภัทรา วีระอนันตวัฒน์ เจ้าภาพสังฆทานหนึ่งสัง อนุโมทนาปี้อ้ายตู่สุรัตน์ เสาคำ เจ้าภาพสังฆทานหนึ่งสัง อนุโมทนาโยมแม่สุแก้ว คำอ้วน พร้อมด้วยลูกหลานจากอำเภอสารภี เป๋นเจ้าภาพหนึ่งสัง อนุโมทนาท่านประวิน โยมปี้ชดาทาน พัฒนพงศ์ เป๋นเจ้าภาพสังฆทานหนึ่งสัง อนุโมทนาโยมแม่มิตร คะนองนึก พร้อมด้วยลูกหลานจากอำเภอแม่สอด จังหวัดตากเนาะ สังฆทานหนึ่งสัง อนุโมทนานายบุญธรรม เสาแก้ว และนางสาวอรุณลักษณ์ สุรินทร์ตุ้ย เป๋นเจ้าภาพสังฆทานหนึ่งสัง รายจื้อรายนามตี้เปิ้นรับเป๋นเจ้าภาพก็ได้ประกาศอนุโมทนาไปเรื่อยๆ ก็ยังเหลือแถมหลายสังอยู่เนาะ ศรัทธาญาติโยมเนาะ แล้วก็ยังขาดท่านที่จะรับเป๋นเจ้าภาพเครื่องแห่ปี่พาทย์ล้านนา อันนี้ก็ 10,000 บาท ก็ยังบ่มีเจ้าภาพเตื้อ ก็ต๋ามเจตนาศรัทธาญาติโยมต้านตังหลายเน่อ หรือว่าต้านอยากจะออกโรงทานน้ำดื่ม โรงทานอาหาร ส่วนต้านตี้มาร่วมงาน ต้านก็จะได้ฮับวัตถุมงคลตี้ระลึกเนาะ ต้านเป๋นเจ้าภาพสัง เจ้าภาพต่างๆ ต้านก็จะได้ฮับวัตถุมงคลตี้ระลึกเหมือนกั๋น อันนี้ก็ในงานไหว้สาบูรพาจ๋ารย์อาตมาภาพ ประจ๋ำปี๋ 2568 วันอาทิตย์ตี้ 6 เดือนกรกฎาคม ตังหน้าก่อนเข้าวัสสาเน่อ เอาละ มาทักทายกั๋นเนาะ ประกาศบอกบุญบอกกุศลกั๋นไป จะไปฟั่งก้ายอาตมาภาพเน่อเนาะ เพราะว่ามันใก้งานเข้ามาแล้ว อาตมาภาพก็ประชาสัมพันธ์หื้อต้านตังหลายได้ร่วมบุญร่วมกุศล ในพิธีไหว้ครูประจ๋ำปี๋ และปี๋นี้เป๋นปี๋ตี้พิเศษอย่างตี้ว่านั้นนะ ครบ 10 ปี๋ ตี้จะมีพิธีหุงน้ำมันมนต์ ฉะนั้นก็ใผจะมาลงคำก็ดี ใผจะมาร่วมพิธีก็ต๋าม เตรียมตั๋วเอาไว้เน่อ เตรียมตั๋วเอาไว้เนาะ ใส่เสื้อสีขาวได้ สีแดงได้เนาะ สีขาวสีแดงเป๋นสีมงคล ในวันนั้นนะ เป๋นสีร่ำสีรวยเน่อ ฉะนั้นก็มางานก็เสื้อขาวได้ เสื้อแดงได้ อันนี้ก็ยินดีต้อนฮับศรัทธาญาติโยมทุกท่าน หรือว่าท่านจะออกโรงทานน้ำดื่มเนาะ โดยเฉพาะน้ำดื่มนี่นะ อาตมาภาพก็ต้องก๋านเป๋นจ๋ำนวนนัก แล้วโรงทานอาหารก็สามารถทำได้เหมือนกั๋น ก็ประชาสัมพันธ์ไปเรื่อยๆ จะไปฟั่งเบื่อฟั่งก้ายอาตมาภาพเน่อ แป๋งใจ๋นิ่มๆ เจริญปอน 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 ยินดีต้อนฮับศรัทธาญาติโยมทุกๆ ท่านเข้าสู่รายก๋านในค่ำคืนนี้ วันนี้เฮายังอยู่กับพญาล้านนา กำบ่าเก่าของบ่ากิ๋น ฮูเน่าของบ่าเล่า มันจั้งฮูลืม วันนี้เปิ้นปลง เปิ้นเผาศพป้อครูสายทอง ทองเจริญ หรือว่าอ้ายแซมกับลุงใจ๋เนาะ แต่นี่เป๋นอ้ายแซม เปิ้นก็ได้เสียชีวิตลง แล้วก็ได้ทำก๋านประชุมเพลิงเผาวันนี้เป๋นตี้เรียบร้อยตี้วัดพระนอนขอนตาลศักดิ์สิทธิ์ อันนี้ก็ถือก๋านนี้แสดงความอาลัยแถมครั้งนึ่ง กับก๋านสูญเสียบุคลากรตี้สำคัญของวงก๋านวัฒนธรรมล้านนา แล้วอาตมาภาพก็เอาจื้อเปิ้นมาออกรายก๋าน เอาไปเตสน์หลายตี้หลายแห่งเนาะ จะได้ตานขันข้าวขันน้ำหาอยู่เน่อ นาย จารุวรรณ แก้วกันตี รับสังฆทานนึ่งสังเจ้า สาธุอนุโมทนาเนาะ เดี๋ยวกั๋นเน่อ เรียบร้อย อนุโมทนา อนุโมทนา ประกอบพร้อมครอบครัวเนาะนี่นะเน่อ ต่อไปเถิงไหนละ เมาพิมพ์ก๊อกแก๊กก๊อกแก๊กลืมไปเหียเนาะ นายสุรชัยเนาะ นาง เปิ้นจะใจ๊นามสกุลเดียวกั๋นก่อนนะ เออ จะนามสกุลเดียวกั๋นก็ได้กั๋นเนาะ เออ สุรชัย คำพงษ์ นางสาวจารุวรรณ แก้วกันตี ก็ได้รับเป๋นเจ้าภาพสังฆทานนึ่งสัง อนุโมทนา ได้บันทึกก่อน กั๋นขืน กั๋นขืนต้องบันทึกก่อน วันนี้จะเอาแถมห้ากำเนาะ กำพญาล้านนาจะตึกวันพูกเน่อ ศรัทธาญาติโยม แล้วก็ถัดจากกำพญาล้านนาก็จะเป๋นนิทานธรรมชาดกละเนาะ เฮาก็จะสลับเปลี่ยนหมุนเวียนกั๋นไป กำพญาล้านนาก็จะตึกในวันพรุ่งนี้ วันนี้กับวันพรุ่งนี้ก็จะเป๋นคืนรองกับคืนสุดท้าย ในก๋านอู้ในเรื่องของกำพญาล้านนา ของบ่กิ๋นฮูเน่า ของบ่เล่ามันจั้งฮูลืม กำนี้วะ ค่ำนี้ก็เสนอกำแรกว่า เก็บผักหื้อเอาตึงเครือ เก็บบ่าเขือหื้อเอาตึงควัน ศรัทธาญาติโยมตังหลาย เก็บผักหื้อเอาตึงเครือ เก็บบ่าเขือหื้อเอาตึงควัน หมายความว่า จะไปเอาก้าหน่วยก้ายอดอย่างเดียวเนาะ มันเหมือนกับว่าเอาเฉพาะชอบ แต่ความผิดเนี่ยโยนใส่คนนั้น โยนใส่คนนี้ ของตั๋วเก่าบ่มักก็ไปโย่งหื้อเปิ้น เอี้ย บ่ถามบ่ไถ่เปิ้นสักกำ ของตั๋วเก่าบ่ชอบก็โย่งหื้อเปิ้น บ่ถามบ่ไถ่เปิ้นสักกำว่าเปิ้นชอบบ่ชอบ เปิ้นมักบ่มัก อย่างตี้ว่านะ เด็ดผักก็เอาก้าใบ เขือเอาละไว้หื้อเปิ้นเหีย ใผจะมากิ๋น เด็ดมะเขือก็เหลือก้าควัน ใผจะมากิ๋น ฉะนั้นคนเราทำอะไรก็ตามต้องทั้งรับผิดแล้วก็รับชอบ แล้วปันใจ๋หาคนอื่นตวย โดยเฉพาะบางทีเนี่ยโรงทานเนี่ย โอ้ แม่เป๋นเจ้าเหียเต๊อะ ถุงธรรมดาโลกไม่จ๋ำ อาตมาภาพไปบางตี้เอากระสอบมาใส่ก่อน เอากระสอบมาใส่ อาตมาภาพหันแล้วก็ โอ้ เอ็นดูคนเฒ่า ปุ้น เปิ้นก่ำลัง อิตัง ตานะ กัมมัง นิพพานะ ปัจจโย ก่ำลังหยาดน้ำ โฮงทานลุ่มล่ำลุ่มล่ำ บ่ากองตุ๊เจ้าเปิ้นวันตาน้อย ตุ๊เจ้า อายุ วัณโณ สุขัง พลัง สาธุ หันตะทางนี้ เนี่ย ลาพระแล้ว อันมังยัง ภันเต กัจจามะ ปะหุกิจจา มะยัง ปะหุกะละนิยา ตุ๊เจ้า ยะสถานิ ตุมเห กะละมัญญะถา สาธุ ออกมาหมดแล้ว โฮงทาน มีก้าป้ายปิวเวิกวักเวิกวัก ตี้เหลือบ่มีแล้ว ปุ้น ใส่กระสอบล่นขึ้น เดี๋ยวเปิ้นหนีทัพหนีสงครามก่อน และอันใดตี้มันบ่ได้แพ็คได้นั่นนะ ละไว้ตี้เก๊าไม้เก๊าตอกเป๋นตี้เป๋นตี้ โอ้ ล่าต๋ำล่า เวลางานผ่านไปได้ 2-3 วัน แม่น ขนมเส้นพ่อง ก๋วยเตี๋ยวพ่อง ตี้เขาเอาไปซุกไว้ก็มากระตอกกั๋นน่ะ ฉะนั้นคนเฮาเนี่ยจะไปหันแก่ตั๋วนักล้ำไป ต้องปันใจ๋หาคนอื่นพ่อง เปิ้นออกวัดออกโรงทาน หื้อเฮาได้กิ๋น หื้อเปิ้นได้กิ๋น เปิ้นบ่ใจ้ว่ามาแจกก้าเฮาอย่างเดียวหรอก มีก่อ โรงทานโรงนี้แจกเฉพาะพระครูวิโรจน์ชยาภรณ์ เอี้ย แล้วก็เอาเด้อแม่เป๋นเจ้าเหียเต๊อะ ฉะนั้นอะไรก็ตามเนี่ย ต้องมีการเกิดทั้งประโยชน์ตนและประโยชน์ท่าน เหมือนกับเด็ดผักก็ต้องเหลือหื้อคนตังหลังตวย บ่ใจ้ใส่เอาเหียไปตกไปเสี้ยงเนาะ เด็ดมะเขือก็ขอหื้อเอาไปตึงแก่นตึงควัน บ่ใจ้ว่าเด็ดก้าเหลือควันไว้หั้นอย่างเดียว อันนี้ใช้ไม่ได้ ใช้ไม่ได้ ฉะนั้นคนเรานั้นต้องทั้งรับผิดแล้วก็รับชอบ และมีการเอื้อเฟื้อเผื่อแผ่คนอื่นตวยเนาะ กำตี้สอง แก่นต๋าควักออก เอาบ่ากอกเข้ายัด แก่นต๋านี่ควักออก เอาบ่ากอกเข้ายัด หมายความว่า ของมีก้าอยู่กับตนกับตั๋ว บ่ฮู้จ้องใจ๊ แต่ไปหาสิ่งอื่นๆ มาแตนเอี้ย บางทีเฮาก็มีนะ ของในบ้านเฮาเนี่ยใจ๊ได้อยู่ แต่บ่เอา ไปเอาของตังอื่น ไปผ่อตังอื่นปู๊น หลายๆ คนนี่จะสังเกตว่า บางทีบางครั้ง เขาก็มาจ่ม เขาก็มาซ้ำเนาะ โอ้ ตึงบ่ได้ไปไหนกู้วันนี้นะ บ่มีรถเครื่องกับเปิ้น ถ้าถามว่ารถถีบมันไปบ่ได้กา ถ้าตั๋วมีรถถีบอยู่หั้นน่ะ รถเครื่องก็มีแว่น รถถีบก็มีแว่นเหรอ เพียงแต่ว่ารถถีบมันได้ใจ๊แฮงบ่ดาย รถเครื่องมันบ่ได้ใจ๊แฮง แต่หาว่าบ่มีรถเครื่องกับเปิ้น ไปไหนก็บ่ได้ โอ้ย ลำบาก และไอ้คนแข้งก็บ่มี เปิ้นยังเอาลากลู่ลากถูไปได้ เนี่ย คนเฮาเนี่ย บางทีมันมองของใกล้ตั๋ว มองข้ามของใกล้ตั๋ว แล้วไปไขว่คว้าเอาของตี้ไกลตั๋วล้ำไป มันเหมือนเดียวกั๋น กำเตื๋อน กำอู้ กำจ๋า คนใกล้ตั๋วนี่บ่ใค่ฟัง ป้อแม่เตื๋อนนี่บ่ใค่ฟัง อ๋อ ป้อกองป้อแม่ว่าก็ว่าหื้อเปิ้น ป้อแม่บอกว่า ลูกเหย ฟังป้อฟังแม่พ่องเต๊อะ ป้อแม่อาบน้ำมาก่อนสูนะ เอ้ย อี่ป้ออี่แม่บ่ต้องมาปาก อี่ป้ออี่แม่อาบน้ำมาก่อนก็จริงอะ แต่มันเป๋นน้ำบ่อน้ำคลอง มันเป๋นน้ำดังไฟ ข้าเจ้านี่อาบน้ำประปาเปิดโผ่เดียวเวยเลย อี่ป้ออี่แม่เขาก่อน ฉะนั้นบ่ต้องปะปาก เอ้ย อี่หล้าเหย เปิ้นว่า จิ้งหรีดแมงจอนใผสอนมันเต้น เออ มันบ่มีใผสอน มันเต้นคนเดียวมัน บ่ต้องปากนัก เฒ่าก็อยู่ต๋ามเฒ่า เข้าวัดเข้าวา อันนี้มันเป๋นเรื่องของวัยรุ่น เอ อ๋อ เป๋นดีเอ็นดูคนเฒ่าคนแก่ ปากหมองต้องแห้งอยู่หั้นนะ ฉะนั้นคนเฮาเนี่ย กำอู้กำจ๋า กำบอกกำกล่าว ความรักของคนตี้อยู่ใก้ตั๋วเฮา ความรักของป้อของแม่ ความรักของสามีภรรยา ความรักของปี้ของน้อง เฮากลับมองข้ามปุ้น ไปหาแฟนปุ้น อ๋อ หมอก็เปียโทรศัพท์ได้อี ฮัลโหล ฮัลโหล เสียงใหญ่เสียงน้อย ปอดีแค่เอาหนังว้องดีดปากมาแต่ ป้อกิ๋นข้าวแล้วนะ ตั๋วกิ๋นข้าวหรือยัง อะจุกรูเนาะ โอ้ แอ้กับแม่หนังว้องใส่ทาบมัน บ่ากองแม่มันมา ไอ้ละ กิ๋นข้าวแล้วกา อี่แม่จะไปเดือดดัง อี่แม่จะไปถามอะหยัง กิ๋นบ่กิ๋นหมดเรื่องของเฮาละ ไปหั้น เอาลูกใค่อยากไปกิ๋นคนเดียว อัน ตั๋วอู้กั๋นก่อนเนาะ บัดนี้แม่อ้ายนั่นนะ หยังก็บ่ฮู้ บัดเดี๋ยวนี้นะ โอ้ย อ้ายตึงรำคาญเนี่ย อ๋อ ก็แม่เปิ้นก็ถามกิ๋นข้าวเหมือนกั๋นนะ ตอบแถมอย่าง แฟนถามกิ๋นข้าวก็ตอบแถมอย่าง ฉะนั้นคนเฮาเนี่ย มีเพชรนี่บ่ฮู้ กุนฮู้ก้าอยู่กับเนื้อกับตั๋ว เอาเพชรขว้างแล้วไปเปียดินเปียทราย นี่ สุดท้ายแฟนละมาแล้วไห้ อื้อ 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 เป๋นคนตี้บ่มีใผฮักอีลูก ใครๆ ก็ไม่รักผมอะ ขนาดพัดลมยังส่ายหน้าเลยอะ อยู่ตั๋วคนเดียว ต๋ายดีกว่า บ่มีใผฮัก ก็หลั่งจ๊อกป๊อกจ๊อกแป๊ก อี่ป้ออี่แม่หั้นเหรอ มันยังบ่ว่า อี่ลุงอี่ป้าตี้เปิ้นมาใจ๊มาผ่อ มันยังบ่อู้เถิง อ๋อ โลกตึงโลก โลกทั้งใบหื้อมันคนเดียวได้อี้ กะเนาะ เออ ฉะนั้นคนเฮาศรัทธาญาติโยม ป้อแม่เปิ้นหื้อความรักมา โอ้ เฮาก็เอาเก็บไว้ในจิตในใจ๋ นี่ ป้อลุงแม่ป้าเปิ้นหื้อความหวังดีมาเก็บไว้ในจิตในใจ๋ ฮักแฟนก็ส่วนนึ่ง ฮักป้อฮักแม่ก็ต้องมี ฉะนั้นคนเฮาเนี่ย จะไปควักแก่นต๋าออก แล้วจะไปเอาบ่ากอกเข้ายัดแตน มันมีกุนมีก้าอย่างเงี้ย เออ ถ้าเป๋นบ่ากอกนี่มันจะมีหยัง ศรัทธาญาติโยมตังหลาย กำต่อไป แก่เพราะกิ๋นข้าว เฒ่าเพราะเกิดเมิน กำนี้หมายความว่าจาใด แก่เพราะกิ๋นข้าว เฒ่าเพราะเกิดเมิน กำนี้หมายความว่าแก่ดายแก่ดอก แก่หยอกลูกหลาน แก่ผลาญเงินเบี้ยชรา แต่มันมีน้อยคนแก่ประเภทเนี่ย โอ้ ถามอะไรก็ไม่รู้ไม่ชี้เนาะ ถามอะหยังก็บ่ฮู้บ่ชี้ วัดบ่เข้าเหล้าก็บ่ละ นี่ เฒ่าบ่เป๋นต๋ามเฒ่า มันเหมือนลุง เออ ลืมไป วันนี้เปิ้นเผาไอ้แซมอยู่ วันพูกก่อนก็เอามา หื้อเกียรติเปิ้นแถมหน่อย ไว้อาลัยเปิ้นหน่อย ลุงใจ๋แก่แซมเปิ้นเผาเลยเนาะ เออ เปิ้นเผาแล้วอู้ได้อยู่ วันนี้เอามาให้กำเนี่ย แต่ว่าก็สัญญาละ เดี๋ยววันนี้เอามาละ ขออนุญาตเน้อ พ่อครูสายทอง ทองเจริญเน้อ เออ ไปอยู่ภพภูมิใดก็ขอหื้อสู่สุคติเนาะ เหลือเสียงหัวเราะไว้หื้อชนรุ่นหลัง ขออนุญาตเน้อ ถ้าเปิ้นตอบมาก็นักแกเหมือนกั๋นเน้อ ขนปุ๊เหมือนกั๋นนะ เออ แก่เพราะกิ๋นข้าว เฒ่าเพราะเกิดเมิน โอ้ มันตึงบ่เอาหยังสักอย่างอะ ลุงใจ๋กับไอ้แซม อายุนักตึงกู้ละ ลุงใจ๋ก็ซ้ำนักแหละไอ้แซมก่อน ปอได้เบี้ยยังชีพละ วันนึ่ง เขามาปะกั๋น เออ แซม ช่วงนี้มันยังบ่เงิมบ่แซมบ่ะ โอ้ ลุงใจ๋ มาปะกั๋นจัดเมินแต๊ลุงแต๊ แต๊กะแซม ช่วงนี้ลุงบ่ใค่ว่างนะบ่ะแซม อ๋อ ผมก็เหมือนกั๋นนะลุง เยียะก๋านมาปวดเนื้อปวดตั๋วนะ เอ้า ป๋องดีบ่ะแซมบ่ะ กูจะจวนมึงนะแซม จวนผมเยียะใด จวนมึงไปแอ่วกะ เซาะกิ๋นเหล้ากะแซมเนาะ สาวไหนงามก็ไปแซวกะแซม เฮามันบ่าวตึงกู้อยู่แซม มันจะดีวะลุง ดีก่า ฮะ แต่ว่ากูก็ไปเตาะหนองอ้อ เอ้า ผ่อฮ่างก็แค้ว ผ่อแอวก็ก๋ม หน้าผากโหนกนม ยังหัวจ๊างน้อย อันแลเป๋นกำค่าวกำเครือลูกเนี่ย แต่ เอา ถ้าลุงว่าใดผมก็จะว่าอย่างนั้น แต่ผมบ่ใค่กล้าเน่อ แถม ไอ้แถม มึงได้ยินกำนี้ก่อแถม กำว่าใด อายครูบ่ฮู้วิชา อายภรรยาบ่ได้บุญนะบัด เอาละ ไปก็ไป มันไปแว่หั้นแว่นี่ แว่หั้นหน่อยก็กิ๋นหั้นหน่อย แว่นี่หน่อยก็กิ๋นนี่หน่อย แต่มันแว่หลายตี้แล้วไปอะ ตั๋วบ่ฮู้ตั๋ว โอ้ อันนั้นลุงใจ๋บ่ใจ้กั๋นนะ เดิ็กเดิ่งเกิ่งคืนมานั่งร้านเหล้าตองอย่างใดนี่ โอ้ ยังบ่หลับบ่นอนเตื้อตั๋วป้อเฒ่า ไอ้แถม ฮะ มึงยังมีแฮงอยู่ก่อแถม โห ผมบ่ใจ้เมาหรอลุง ลุงจะเยียะใด ถ้ามึงฮักลุงแต๊นะ มึงลุกไปตบปากอี่วอกนั้นสักกำลุงแถม ฮะ มันว่าลุงเฒ่ามาอยู่ต๋ามเฒ่า ดีนะ กูเมาเหียก่อน ไม่อย่างนั้นกูง้างลูกสารภีมาตบเลย โอ้ ลุงนี่แหล่งเฒ่าแหล่งสวกแต๊ มาเต๊อะ เขาแซวเขาว่าเล่นบ่ดายแล้วลุง ปู๊นเขาขี่รถไปปู๊นละ มึงจ๋ำป้ายทะเบียนไว้ ฮะ ฮะ เออ บ่จ๋ำปู๊น กอไก่ขอไข่ 212224 ปู๊น มันยังบ่นัก เออ นักบ่นักก็บ่ฮู้ ไป ผมว่าปิ๊กก่อนบ่ลุง เอ้ย แถม มันจะไปกั๋วอะไรอะ เอ๊ะ มันเดิ็กแล้วนะลุง แล้ววันพูกก็วันพระวันศีลนะ ลุงบ่ไปกา กูได้ยินตุ๊เจ้าสวดมนต์กู้วันแถม กูจ๋ำได้หมด จ๋ำได้แต๊ว่าลุงใจ๋ แต๊นะไอ้ตี้โมง ฮะ บ่เจื้อ กูจะสวดหื้อมึงฟังออก เอาเลย ถ้าลุงสวดถูก ผมหื้อเหล้าลุงแหมแก้ว แต๊นะ ฮะ อะระหังสัมมา แล้วก็ไป โห เปิ้นตึกสัมมาบ่ได้ บ่มีสัมไป ก็มันก็ต้องปิ๊กกะแถม มันจะไปปาก มึงบ่ใจ้ฮู้ โอ้ เอา สวดใหม่ สวดใหม่ อะระหังสัมมาสัมไป สัมพุทธาภะคะโว เออ บ่ใจ้ลุง เปิ้นว่าสัมพุทโธภะคะวา โอ้ยเนาะ บ่ต้องมาเรียกกูนะ เอ้ย บ่มีละ ยำวุ้นเส้นออกเป๋นเส้นเป๋นสาย เอ้ย เฒ่าบ่ดอกบ่ดาย ปู่ใจ๋ขี้เหล้า เฮ้ย แถม ตบปากแม่งคงแล้ว กุมกะหากเปิ้นเล่ากั๋นสามบ้านเจ็ดบ้าน อันเนี้ยเปิ้นฮ้องว่า เอ้ย แก่เพราะกิ๋นข้าว เฒ่าเพราะว่าเกิดเมิน ฉะนั้นต้องแก่อย่างมีค่า ต้องชราอย่างมีคุณ เนาะ แก่อย่างมีค่า ชราอย่างมีคุณ บ่ใจ้ว่ากิ๋นบ่ได้ อาตมาภาพก็ว่า บ่ใจ้ว่าได้ห้ามนะ เดี๋ยวจะหาว่าตุ๊บ่อยู่ส่วนตุ๊แหมเหมาะ แต่ว่ากิ๋นก็ฮู้จักกิ๋น จะไปได้กิ๋นหื้อลูกเมียได้จ่ม อย่า อุ๊ย อาตมาภาพนี่เปิ้นก็กิ๋นกำน้อยนั่นน่ะ บ่ใจ้ว่าบ่กิ๋นนะ มันคือความจริง แต่ว่าเปิ้นก็เข้าวัดเข้าวา ทำตั๋วเป๋นตี้เคารพนับถือ สิ่งต่างๆ เหล่านี้เปิ้นฮ้องว่าแก่อย่างมีค่า ชราอย่างมีคุณ หื้อละอ่อนได้เคารพนับถือ อู้กำจ๋าก็ขอหื้อเป๋นกำแต๊กำว่าเนาะ เพราะว่าเฒ่าแก่ข้าวบ่าเป๊าหมูสีจ้องใจ๊มันมี เอามาขูดใส่ข้าวต้ม เอากำบ่าเก่ามาอู้มาจ๋าหื้อลูกหื้อหลาน มาสอนลูกสอนหลาน เอาประสบการณ์มาสอนลูกสอนหลาน ทำตนหื้อเป๋นเนติแบบอย่าง อันเนี้ยเปิ้นฮ้องว่าแก่อย่างมีค่า ชราอย่างมีคุณ แต่บ่ใจ้เหมือนลุงใจ๋ขี้เหล้าตะกี้เน่อเนาะ ถ้าหากเหมือนลุงใจ๋ขี้เหล้าตะกี้นี้ ลอลอเน่อ เยียะใด ลุงลังนะกั๋นเนาะ เออ อันนี้ก็อู้จ๋ากั๋นไป ศรัทธาญาติโยมต้านสาธุชนตังหลาย อนุโมทนากับศรัทธาญาติโยมทุกๆ ท่านเนาะ เออ ตี้ได้ร่วมบุญเป๋นเจ้าภาพสังฆทานมา ต๋อนนี้ก็ยังสามารถปวารณาได้อยู่เนาะ จ๋นกว่าจะเถิงวันไหว้ครูอาตมาภาพ สำหรับวันนี้ก็ขอนำรายก๋านจากลากั๋นไปก่อนเนาะ เพราะว่าเดี๋ยวอาตมาภาพก็จะไปดูสามเณรว่าฉันยุกฉันยาหรือยังเนาะ เนื่องจากว่าช่วงนี้อากาศมันก็ฮ้อน โรคภัยมันก็หลาย แต่ว่าซุกหูดังเรียบร้อยแล้ว มีขีดเดียว ฉะนั้นปลอดภัยอยู่ อาตมาภาพก็ต้องไปเช็คดูว่ากิ๋นยาหรือยังเนาะ เพราะว่าตะคืนนี่ โอ้ สามเณรน้อยเนาะ ฮากอาเจียน แล้วก็อาก๋านนั้นค่อนข้างอ่อนเพลีย ก็เลยโงดกั๋นไปตี้โฮงยา โงดกั๋นไปตี้คลินิก แล้ววันนี้ก็บ่ได้ไปโฮงเฮียน อาตมาภาพก็นอนผ่อนอนเฝ้ามาเนี่ยเนาะ อ๋อ อี้ใดก็บ่จ้างเยียะ แต่เป๋นเจ้าอาวาส เป๋นตุ๊หลวงก็เหมือนป้อเหมือนแม่ เณรน้อยบ่สบายก็เอามานอนในห้องอาตมาภาพ อาตมาภาพก็เฝ้ามัน เถิงเวลาก็ฮ้องมันลุกกิ๋นข้าว ลุกกิ๋นยาเนาะ ลุกกิ๋นน้ำเกลือแร่ตี้หมอเปิ้นเอาหื้อมา วันนี้มะแลงนี่ก็ดูสดชื่นขึ้น เดี๋ยวอาตมาภาพก็จะไปดูว่ากิ๋นน้ำเกลือแร่หรือยัง กิ๋นยาแก้เมา มีอาก๋านเมาอยู่ก่อ ก็ต้องไปสอบถาม แล้วก็คืนนี้ก็อาจจะเอามานอนตวยในห้องเนาะ เพราะว่าจะมาดูอาก๋าน ถ้ามันดีขึ้นพรุ่งนี้ก็ไปโรงเรียนได้ต๋ามปกติ แต่วันนี้แช่มชื่นขึ้นละ ก็คงไม่มีปัญหา สบมยห สบายมากอย่าห่วง นั่นแหละ นกลาป่าไม้ ป๋าสั่งลาหนอง ไก่ขอลากร ดอนลาตูบห้าง กบลาเข้าฮู ปูลาเข้าต้งกว้าง นกยางปอนลาป่าไม้ ขอลาป้อน้อย ขอลาป้อหนาน ขอลากู้ฮ้อยคนฟัง วันนี้บ่ต๋า วันหน้าปะกั๋นเน่อ แม่รุ่งอริสาเน่อ ผีบ้าซอย 4 เอาโรงทานมาก่อ เกาะกลุ่มลุมลากั๋นมาเน่อ แม่เลี้ยงแมวเหย เกาะกลุ่มลุมลากั๋นมาออกโรงทาน อาหารน้ำดื่มงานไหว้ครูเนาะ ปะกั๋นวันหน้า ปะกั๋นวันหน้า สำหรับในวันนี้ บุญรักษาทุกๆ ท่าน ขอเจริญปอน